అందరికీ నమస్కారము. నాది జగిత్యాల కృష్ణానగర్ గొల్లపల్లి రూట్లో నేచురల్ హాస్పిటల్. డాక్టర్ పేరు రాజేష్. నాకు గుజ్జులలో నొప్పి దాదాపు ఒక 8-9 మంత్స్ నుంచి హాస్పిటల్స్ తిరిగాను. యశోద హాస్పిటల్కి వెళ్ళాను, అక్కడ కూడా ట్రీట్మెంట్ చేయించాను. జగిత్యాలలో కూడా ట్రీట్మెంట్ చేయించాను, ఫిజియోథెరపీ కూడా చేయించాను. నాకు తక్కువ ఉన్నా నాకు వేరే ఫ్రెండ్స్ ద్వారా ఇతర డాక్టర్ మంచిగా ఒకసారి వెళ్ళమంటే నేను వెళ్ళాను. నేను 10 days పోయాను. 10 days లోపల నాకు 80% వరకు రిక్వైర్మెంట్ అయిపోయింది. ఇంకా 20% ఉంది. ఇప్పుడు నా అయితే నేను లేవగలుగుతున్నా, నడవగలుగుతున్నా, కాలు కూడా దగ్గరికి అనిపిస్తున్నాను. అందరికీ ధన్యవాదాలు. నేచురల్ హాస్పిటల్ గొల్లపల్లి రూట్.